มิวเซียมพิพิธภัณฑ์ Oh man You want to try it on? I do not Your loss ขอบคุณมากที่กดติดตามครับไลฟ์ไปกินไปครับแต่ไม่หยุดเล่นเอ้ามันก็จุ๊บจับจุ๊บจับไปเนี่ยเหรอLook at those talons. That is a velociraptor. Velociraptor. Actually, it's a Deinonychus. Pretty sure these are velociraptors. Yeah. I mean, at least that's what they called them in this movie I saw. Sorry, the dinosaurs are busy right now. What are you doing? Oh, wait. One of the dinosaurs is here. Joel, it's for you. Very funny. That was pretty funny. Did you get it? It's because you're old. Oh, I get it. Yeah. Okay. คือลูกสาวของโจก็เรียกโจเป็นไดโนเสาร์เหมือนกันถ้าคนจำได้ตอนที่ต้นเกมภาคหนึ่งนะครับในการ์ดวันเกิดนะครับกินไปเล่นไปบางช่องเลยเอาเรียวใช่ไหมอ๋อปิดไมค์เวลากินแล้วแต่ความเรียวใช่ไหมความฮาร์ดคอร์ความเรียว Compsognathus Whew It's a big name for little guys Yeah They swarm you Did you see that in a movie too? Actually yeah But a different one See there's a sequel Wasn't as goodที่มีภาคต่อที่ไม่ดีกว่าภาคเก่านี่มันเน็บแนมจูราสสิคพาร์คแน่ๆเลยนะครับผมมันชัดๆเลยอะเรื่องเกี่ยวกับไดโนเสาร์อะจูราสสิคพาร์คภาคต่อที่ไม่ดีเหมือนภาคแรกเนี่ยทินี่เฮดโจล look that is a hat on a dinosaurIt's called a hadasaur. นี่น่าจะเป็นหนึ่งในไดโนเสาร์ที่หลายคนชื่นชอบชื่อติดปาก Hey, is this gonna be a thing? Please don't let it be a thing. The Dimetrodon was an apex predator. What's an apex predator? The most badass predator. Huh. Pretty short for that. Wait, were you talking about me? Whatever floats your boat. This does. Floats it all day.Hey, Joel. Ellie. Don't you dare take it off. My birthday, my rules. Block to feed, right? เหมือนอินเดียนาโจนส์เนี่ย Oh, cool. The Nighthawk. What you got there? These superhero cards.Seems like they were popular. I think Sarah was into those for a while. What was those little creature things? I forget.
เดนนี่ฮอคชื่อจริงเจอร์รี่ลาเวลสมอง80/80ฝ่ายสมรภูมิแชมเปี้ยนเมื่อทหารอากาศผู้เพิ่งรับตำแหน่งใหม่ๆพบว่าเขาอยู่ท่ามกลางการต่อสู้ของแอร์โรบอทและสปาร์กแอร์โรบอทของสปาร์กและสมาพันธ์แชมเปี้ยนการคิดอย่างฉับไวของเขาก็เป็นสิ่งช่วยผู้คนไว้ได้เพราะแขนและขาของเขาได้รับบาดเจ็บการต่อสู้ด็อกเตอร์สเต็มสร้างปีกพลังงานสำหรับแขนของเขาและมีดพลังงานสำหรับรองเท้าของเขาช่วยให้เขาสามารถเคลื่อนที่ได้ทั้งบนพื้นดินและก็บนท้องฟ้าได้ด้วยความเร็วเหลือเชื่อโดยร่วมมือกับสุนัขเกรย์ฮาวด์ผู้ซื่อสัตย์ของเขา SCO กลายเป็นฮีโร่ที่รู้จักกันในชื่อ The Nighthawk ผู้ที่จะช่วยกำจัดผู้กระทำสิ่งชั่วร้ายของโลกใบนี้และพร้อมที่จะปฏิบัติการเสมอเป็นฝ่ายฮีโร่ผมเฉยๆนะออกจะรำคาญด้วยซ้ำการมานั่งอ่านหรือเก็บการ์ดอะไรพวกนี้มันเยอะจนแบบเราเล่นๆไปแล้วก็ต้องมานั่งเบรกมานั่งอ่านมันเนี่ยมันเบรกอารมณ์อ่ะอันนี้คือแล้วแต่อนาล็อกขวานะครับว่าเราดันGallimimus's name means chicken mimic. Who names these? Scientists. Well, they're dumb. Brachiosaurus ate 600 pounds of plants each day. Whew! Imagine the poops! Yeah, there's one scene where, actually one of the guys said,That's a big mound of shit. What is this movie, and when can we see it? Tell you what, when we get back to Jackson, movie night. Ooh, there's a 50-cent word.This one looks like a bird. Well, actually, paleontologists believe that birds were descended from dinosaurs. Well, excuse me, Mr. Professor. I happen to know a thing or two. From a movie. Keep going. Look how thick this one's skull is.Kind of looks like Tommy. I'm telling him you said that. Please don't. Catch it in the right light. Boom, Tommy. Velociraptor. Joel, this is the one you were talking about, the Velociraptor? So small. Well, don't trust the movies, I guess. ดูความใหญ่ของ
กะโหลกไทแรโนซอรัสนี่ยังกะหัวไอ้เข้ยักษ Did you go to museums a lot? Yeah, Sarah loved them. I swear that girl dragged me to every damn museum in Texas. Looks like a giraffe. Yeah, it does, doesn't it? I see the appeal. Told ya. Extinction การสูญพันธุ์ก็ยังคงเป็นทฤษฎีอุกกาบาตตกใส่โลกอยู่นะครับก็นี่ก็เป็นคือมันอ่านได้อยู่นะมันแปลได้อยู่ว่าเกี่ยวกับอธิบายเกี่ยวกับที่อุกกาบาตตกลงมาแล้วก็เกิดการสูญพันธุ์อะไรต่างๆเนี่ยมันมีเป็นคำอธิบายจริงๆนะครับแปลได้อ่านได้อยู่แต่ในเกมมันไม่แปลให้เวอร์ชันไทยมันไม่แปลให้นะครับDid you know this was hereWe can head back. Oh, shut up. Oh. Hey, Joel, can you name all the planets? My very educated mother just served us nice pizzas. Did you just have a stroke?My Mercury, very Venus, Mother Mars. Oh, okay. I get it. That's pretty cool. Hey, Joel. Guess what the first animal to go to space was?I don't have to guess. That was a monkey. No, it was fruit flies. Yeah, in 1947. It was to see radiation exposure at high altitudes. And they lived through it. Dadgum girl, you are smart. Thanks. Did they become superfly? What? No. นี่ก็เป็นมีพงมีอะไรด้วยนะครับก็จะมีเห็นอยู่แค่2ประเทศครับจีนกับอเมริกานะครับอ๋อมีรัสเซียอยู่โซเวียตมันไม่ใช่จีนนี่หว่ามันคือโซเวียตหมดเลยนะครับโซเวียตดูไก่แดงๆก็เหมาเป็นจีนหมดนะโซเวียตนี่ไงอันนี้จีนใช่อันนี้โซเวียตจีนมีอันสุดท้ายเนี่ยWhere's the steering wheel? Rovers don't use steering wheels. They use joysticks. Huh. Hang on. Is this the real one? Well, considering they left the real ones on the moon, I would say no.
How does it smell in there? Like space. And dust. ลุงลุงอยากใส่ก็ไม่บอกไม่ใช่เหรอว้าวWatch your head. Whoa. What the heck? Okay. Wow. As you look at all these buttons.Imagine just... Happy birthday, kiddo. What is this? This is a thing that took a mighty effort to find. Take it. Close your eyes. It'll be worth it. Okay. Thirty seconds and counting. T-minus 15 seconds. Guidance is internal.You're welcome, kiddo. What do you say we keep looking around, huh? Yeah, I guess. Earth. Yeah.
ถ้าเด็กๆได้เล่นแบบนี้นะโคตรเจ๋งแล้วอย่าลืมว่าเอลลี่เป็นเด็กที่เกิดมาในยุคที่มันโลกเหลือแต่ซากแล้วนะครับมันเลยเป็นสิ่งที่เราคงจะจินตนาการไม่ได้ว่าเธอจะรู้สึกยังไงเนี่ยกลับกันยังลุง Here. There's more museum stuff over there. Yeah, I never checked out that building. Well, let's go. And just how do you plan on getting yourself over there?This much grief. Get down here! No! Hey, whose birthday is it? You can't keep doing that. I want a good splash. We've got more exploring to do. Geronimo! Nice. Hey, who's me in there? Yeah, I don't know. I'll open the door for you. Come on, we can't chicken out now. All right. Nope. There. Okay, bad news. There's shit blocking the door. Well, see if you can find me another way in. I'll walk around the outside. Okay, be safe. ศูนย์ประวัติศาสตร์ธรรมชาติ There are dinosaurs around. สัตว์ในอเมริกาเหนือOof. Stay strong, buddy. กวางมูสกับหมาป่าหนึ่งฝูงฉันฆ่าเพื่อพวกเขา This guy needed a hug. It's dark in here.ทหาร4นายหน้าประตูนายสุดท้ายจะร่ำไห้ Shit. หญิงที่เราทรมานสำลักเลือดตนเองคนเร่ร่อนที่แอบเข้ามาในค่ายพวกเขาแค่ต้องการอาหารเด็กวิ่งเข้าไปในจุดที่มีระเบิดฉันหยุดเขาไม่ได้เหล่าผู้คนในรถตู้เราขังเขาไว้แล้วเผาด้วยไฟหมอบได้แล้วท่านผู้ชมขอดูบันทึกก่อนว่าเอลลี่เขียนอะไรไว้บ้างเพราะว่าไปข้างหน้าแล้วน่าจะยาวแน่นะครับ
อันนี้อ่านไปแล้ววันหนึ่งเป็นลูกเครื่องบินอวกาศไร้ซึ่งแสงสว่างเราอยากจะจบความทรมานอยากจะฟื้นคืนมนุษยชาติกลับมาทุกครั้งที่เรายอมสละบางส่วนของตัวตนของเราหัวหน้าก็พูดแค่ว่ามันจะต้องคุ้มค่าตอนนี้กลุ่มเราแตกแล้วไม่เหลืออะไรจะมาชะล้างบาปอีกแล้วตอนแรกก็คิดว่ามาที่นี่อาจจะจุดประกายอะไรในตัวได้บ้างแต่ก่อนพ่อแม่ฉันมักจะพาฉันมาที่นี่บ่อยๆเป็นความทรงจำแรกๆก่อนจะเกิดการแพร่เชื้อก่อนความบ้าคลั่งและความทารุณทุกอย่างความทรงจำเหล่านั้นรังแต่จะปะทุความโกรธในตัวฉันไม่อยากอยู่ในโลกนี้อีกแล้วไม่อยากอยู่มองตัวฉันที่กลายเป็นคนแบบนี้เลยAnimals. Oh, shit. What was it? It's just some animal. Well, let's get a move on. I want to get a fire going before it gets too dark. Come on.ซีแอตเทิลวันที่2คือไอ้ตรงมาแก้ผมคิดว่าน่าจะมีต่อเพราะอะไรรู้ไหมเพราะมันมีให้เก็บไอเทมเพื่อคราฟมีอะไรให้เก็บแล้วก็มันจะจบแค่นั้นมันจะมีให้เก็บทำไมนึกออกป่ะเออดังนั้นเดี๋ยวรอดูกันต่อไปว่ามันจะเล่าอะไรต่อในตอนไหนนะครับแต่ว่าก่อนที่จะเล่นกันต่อนะครับมีสิ่งหนึ่งที่ขอเรียกว่าตักเตือนหรือขอความร่วมมือก็แล้วกันนะครับคือเมื่อกี้ผมก็เห็นอยู่ว่าในช่องแชทก็มีเรียกว่าไงอ่ะเหมือนคอมเมนต์ว่าหลายคนไม่ชอบเกมนี้ในแง่นั้นแง่นี้นะครับแต่ขอให้เลี่ยงเอาความรู้สึกส่วนตัวมาแบบระบายตรงนี้ก็แล้วกันเพราะมันจะทำให้บรรยากาศในการรับชมเกมเสียนะครับไม่ว่ามันจะเป็นความรู้สึกที่ในแง่ใดก็แล้วแต่นะครับเพราะว่าบางคนเขาก็ยังอะไรล่ะยังดื่มด่ำกับเกมอยู่เขายังไม่มานั่งตัดสินว่าเกมมันจะดีไม่ดี
ฉันชอบไม่ชอบยังไงนะครับแล้วต้องมานั่งอ่านคอมเมนต์เหล่านี้มันจะเสียอรรถรสได้ถ้าเกมมันจบแล้วค่อยมาถกเถียงกันอันนั้นก็ว่ากันอีกเรื่องนึงนะครับเพราะว่าตอนนั้นคือทุกคนมีข้อมูลมีทุกอย่างอยู่ในมือครบมาเหมือนมารีวิวหรือแลกเปลี่ยนกันว่ากันอีกเรื่องนึงแต่ระหว่างที่เล่นเนี่ยก็เบาๆหน่อยนะครับเบาๆหน่อยเพื่อบรรยากาศโดยรวมนะครับคือถ้าเราไม่ชอบอะไรก็ตามเนี่ยก็ไม่จำเป็นจะต้องพยายามยัดเยียดให้คนอื่นไม่ชอบด้วยนะครับคนที่ชอบก็อาจจะมีนะหายไปแล้วหายไปแล้วแล้วตอนนี้ผมเปลี่ยนอาวุธไม่ได้นะเปลี่ยนอาวุธอะไรไม่ได้เลยHow'd you fix it? It was a loose connection. Antenna. They found our mess at the school. Good. This guy, Owen, he went AWOL. Maybe Tommy got to him. Maybe. What about her?Nothing yet. Unit Romeo, you are requested at Site 2. Repeat, you are requested at Site 2. Confirm. So, the numbers are locations. The TV station we were at? That's 6. There's a lot of chatter coming out of 2, so I'm assuming that's their home base. Last night was stupid. Casualties reported in 14. All available units report. Over. This is Site 13. Unit Lima nearby. How many scars you got? Over. Negative on scars. Lone male trespasser. R. Lone male trespasser? Tommy, where's 14? Not 100% sure. Okay, then guess.If this is 7, 12's all the way over here. I guess it's somewhere in this neighborhood. Hillcrest. Okay. Tina? Yeah. Not good. Hey. I'll go get him. You keep tracking them, okay? Yeah, okay. Wait.Give me your hand. It's for good luck. I don't believe in luck. I do.
Okay, Hillcrest. Is this the right place? Definitely the right place. นี่ของจริงแล้วสินะเพราะว่า มาคนเดียวไม่มี AI ช่วยแล้วนะครับผมนะเอาละครับตัดคลิปก่อนเช่นเคยนะครับถึงแม้ว่าช็อตเมื่อกี้จะไม่มีการบู๊อะไรแต่ว่า